哦，他的太空gas買四班。還該跌到肚个帶，帶咪在，你都做出來人啊，啊。會走咗就來，做人無懶尸，無像个騙賊灰樣，偷gas灰樣，都咪在个。食雞肉食會有點出哦。點出食飯啊。大冰个，大冰个，大冰个。Ayo makan. Itu apa? Sambal kah? Tapi ini 食緊早餐。係話今日嚟不來？做麼个？你講个馬零个做麼个？就你个事啦，到馬路七飛係話。該个面皮有噴咯嘛，該个知曉你，你知曉你个沒有？還該跌到肚个底，底咪知你都做出來人啊，係吧？買飛好食你講話，哎喲。係吧？你帶毋到無用。你毋愛聽他莫用簡單，莫說了呢。小量。係吧？Apa boleh buat asal jangan maling gas 3 kilo kan malu, murah meriah. Ha. 麼个有做出人來做，你講啊？做出人有效率吧？做出个偷gas咪失敗。師傅，pagi-pagi恁小聲哈。喂。愛偷啊，偷哦，愛偷，偷到个咪有開金店啊，哈。搶个金店啊，啊。你有早去搶啊，搶金啊。𠊎偷啊个細細東西，買早个哈。Gas 5係嘛？偷到了小利啊。無做，三毛做七種。你袂毋知啊，有CCTV啊，電視。你行人个屋，你邋遢邋遢有CCTV啊。邋遢邋遢裝CCTV啊！你找啊，朋友買東西無啊？其實無裝CCTV好啊，無愛有啊。𠊎無愛有CCTV啊，走走啊。門背个後尾个，門背个後尾啊，最重要。該CCTV毋係貴，你上買裝。毋係貴，恁便宜个。毋係有錢。食飯哦，你都食飽嗎？你个老公。飯全部食好了啊。都早上食飯。今日無做事，該有事無？你在恁早呢。無包養人呢，無生意做个。問到較無个，問尾問到有个來跟師傅，師傅哎。看面貌啊。問人个番婆子講笑啊。咪問人个番婆子，你問咪使？你看風流啊，看毋識个咪。你新來个咪，baru datang啊，番人講啊，baru datang啊，新來啊。哎，新來無？新來啊，係嘛？Kalau你新來，哎，你都毋好問在，你知道？Kalau你新來，你死掉呀。麼个要問你，問你个番婆子，你問咪幾擺啊？你知人家無養過啊？Di situ masih ada sisa nasi banyak tu. Ada setengah tong itu. Ya, Kak. Nasi lemak itu. Makan. Udah makan juga. Iya, tapi di atas ada masak juga. 乜你係算係新來無？你問咪幾擺？你仰會騙你咪？啊？做人个，莫恁樣好臉啊！哎呀，你講。你分人罵你，你會嘴無嘛？電子股。Galakkan ramai penonton untuk berkongsi. 做人莫好臉，kawan。今晡日𠊎會來到恁樣做事。Sebenarnya𠊎名嘴个毋係人笑過个，師傅。𠊎這無介紹人做事啊。哎呀，單儕尋个呀。你曉騎電話就曉尋事做啊？你愛尋一多好个事來做，愛做麼个事，愛做飯店，了，護照做得來，做人無難事。莫像个騙賊飛樣，偷賊飛樣，都來做啊。現在包个Facebook幾多度个，啊，賣个米个。你愛做賊个人啊，你講麼个幾百萬人都毋信你哦，因為你做賊个哈。Posisi ada kucing。你上來，啊，上來，上來，上來。啊，你上來啊，𠊎請你上來，posisi kucing出來喂。上來，你毋好大兵，上來同𠊎講，大兵𠊎用啊，開下面个。 啊，師傅。 你kucing出來喂？ 𠊎係肚痛啊。 啊，無事要做咩？ 有事做online，做麼無麼有頭啊。 Jadi你面打開來，𠊎尋望下來，看你曉做得事無先？無曉咧。 麼个啦？ 𠊎看進來个，𠊎會介紹你个。哦，𠊎想𠊎會恁識你啊。 無看恁久啊，就kamera个嘛。 Jadi你真實愛你做事無？ 做事哇。 𠊎想做，𠊎尋問下頭家，等下頭家又來啦。 哦。 哦，jadi你做online做多久了哪个啦？ 𠊎1號來个哇。 1號來？哦。 做到無頭啊，毋係無頭，都慢不了，無愛分面啊，你都。 哦，𠊎尋無人个頭殼咧，kalau你愛是，有護照無？護照切切無？無頭落个話。 護照還生个。 哦，bagus。 還生个護照个。 𠊎看𠊎頭家愛兼工人無，kalau愛，𠊎會講你聽，今日電話嘛，你DM分𠊎啦。 好，好。 啊，你包食包睡，呀，哦。Tapi無包洗啊。包食包睡又tetap，包洗又無呀。 包食包睡都好了啊，還包洗啊。 包洗都無啊。啊，你愛食愛睡，你愛食到。 當然啦，你都晚班都3點，點天光啊，到3點左右。 毋係你做online都毋係做到尾，毋係做樣啊，毋係認真你對啦，講開先。 Kan dulu kan𠊎 Kuala Lumpur做个毋係樣行，毋係樣个線。 Jadi你會 線kan線个線啊，你都有線个線啊，你都有個。 Jadi你家家新橋樣咪共下睡一樣，平等啊。新橋樣咪𠊎跟介紹佢你做，或者佢介意有拍哪裡下啦。 妹仔哈？ 妹仔啊，𠊎咪介紹有隻來做妹仔啊。 你尋問啊，師傅？ 啊？ 你尋問哦。 係咩？ 去尋問，𠊎講真真个，無跟你講。 哦，好啊，𠊎會跟你問，係講問哦，佢講男人哦，有啲咩對興趣咯，係問啊？ 好，好。 𠊎特登跟你問，你啊，你新橋樣哪位人？ 𠊎坤甸人。 哦，今日電話嘛，你分𠊎，kalau問哦，OK，𠊎會打電分你，atau𠊎寄lokasi分你，你咪來到係問啊？ 好啊。 啊，你毋係慢神啊？ 𠊎哩都當啊，同巴薩哩。 係咪啊？你講啊？ 𠊎都當啊，哩都當啊。 哦，Sekutong。你幾多歲？幾多歲呢？ 𠊎啊，30嘛，32、33。 哦，無，結了婚吂啦？ 啊？結婚了。 Jadi細貨都後尾啦。 細貨天鴨面啊。 哦，jadi你也無跟你老公變做細？ 老公就係柬埔寨。 哦，你老公柬埔寨。 就慢慢慢就聯絡了，你知啊，上早啊，又無聯絡了。 哦，無慢有聯絡下，tapi還status還有老公，tapi無聯絡啊。 還有，好啊。 你有分哦，無聯絡。 難話。 像啊講，像啊講，交老公，老公又無聯絡，毋係佢變性格，你又毋知啊。 你隔一條你咪知了。 啊？ 你隔一條你咪知了。 哦，jadi你31歲，笑麼个好𠊎看？ 33啊。 33？ Yeah。 小雞耶？ 係啊。 係小雞啊？ 小雞啊。 哦，小雞，金雞。你細貨未恁大了？ 6歲。 哦，6歲，哦，係，該還係尋女分佢。 係啊。 啊，你做个？ 但你咪分𠊎消息了。 啊，paling少轉啊，𠊎問𠊎頭家，今日𠊎頭家跟無理，各儕各儕意見無，𠊎啊，啊，少轉𠊎咪問佢，老闆，你請工人嗎？有的女人在這裡，Kuching，現在有我的叫工人來，𠊎會講佢聽，佢講緊你，啊，你啥？ 哎呀，講緊你啊。Bahaya。 兩班會bahaya，你都講咪再擺下輪你出來呀，你那龍punya兩海，無還問你啊，豬狗，看衰啊你啊。啊。你聽說你講你阿曼啊，麼个生死無啊，太平無事啊，你把說你講。 哎呀，𠊎識你恁久了，師傅，到Facebook啊。 你都聽真真啊，這𠊎這會厲害，會介紹人家做事，會介紹啊，會人做事的。Yang penting也不頭你都無出啊，𠊎要保你毋到啊，係你出都無變啊嘛，老實講啊。聽真。第一，會分𠊎娘个人民聽差，第二，會分𠊎媽打咗。第三，你出去搞鬼，該早就會電電機機，買無線都分人家盤手啊，該都毋會曉，無，著。 Iya。 自家想到愛來尋鐳，自家都想愛來保護自家个身體。啊，你个身體愛你自家樣保護到，哪儕曉保護到你？著，kawan。你把手你放心啊，保出烏七八啦，你吂我來啊？哼，menang sekali。所以方面樣个人啊，𠊎人都真當个人啊。你可以接佢啊，𠊎有麼事情个人啊，在𠊎kampung啊。烏七八啦，人都無啊，最又分人家破壞啊，你知係無？特別破壞毋壞，自家無做壞人，無驚人破壞。Jadi你該做个gaji幾多咧？ Gaji 1800嘛。 哦，gaji 1800。有包食啊？ 包食包睡，你睡itu memang perumahan啊。 你做麼會想到愛做飯店？飯店係啊，毋閒个生事。 𠊎 dulu做過了，Kuala Lumpur做過飯店，restoran kan。試過了啊。 你做麼會想个，甲上你方啊，你想做到你想愛做啊，你想恁樣了，都恁好啦，係咪？ Nda sekali tanya nyong hina dia, nyari-nyari kong jusai como nyong hina pun. Oh, ya, oke lah. 𠊎剛才問清楚了，你 Ya, soalnya kan nggak kong做online kan juga ada betah juga nggak betah nyong hina dia. 哦。做online去坐等來接的話，緊接了，滴滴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 。 無講凊彩坐來接哦，愛想哦，啊，多東西愛做啊。 啊，你也到你結婚你啊，有做啊。兩多年你就做15儕了。妹仔又係妹仔，又多隻，一二三，妹仔四隻，拉姊妹三隻，唐人妹一隻，唐人妹你又旁等个還吂下，你睡目个吂好个妹。你搶山去咪去毋上啊，你很久了，毋會去哦。𠊎頭先啊， 你叫人做到點對無？ 啊，你係做9點開始做，做到5點半咯，坐來5點。𠊎想啊，个頭家會愛兼工人。去到會愛。 你報佢有了， 係哇。Kuda Mas你个燒賣，係Kuda Mas哈？你燒賣金絲，金馬，毋係金絲啊，金馬。Jadi你食飽嗎？ 𠊎食飽咯。坐到3點半鐘。 哦，3點。 3點到3點。 3點。3點，差不多也3點鐘勢哈。 Iya, subuh。 欲恁早，做麼个命？ 毋知，kita說安排个點鐘上面。 你看人家睡，無你做睡。 3點到3點。 哦，你睏點哪位煞？ 新埔頭啊。 哦，新埔頭，新埔頭係該个老埔頭个，老埔頭，新埔頭，哦，不對，老埔，仙丹，新埔頭仙丹吼。 Iya。 哦，自家客家人，當然客家話會講恁強嘛。 𠊎 asli 潮州人呢，潮州人呢。 哦，搞醉。這天氣人像啊，都講醉，像係無地方，都會。恁多年人呢，你都會足夠啊，還會分啊。你帶兵嘛，就用啊，paling一百blood分你啊。啊？31歲，細貨6歲，berarti 20零歲，你都做阿姆了哈？ 做阿姆啦，無踢落做阿姆，這個。 Jadi咧Kamboja，berarti你隻你阿丈个6歲，berarti妹啦。哎呀，毋會。 啊，你跟人講𠊎唱𠊎袂知。哦，聽你嘛哈。 係啊。 6歲時開始讀書了。 哎呀，讀書了。 哎，2歲離開你兜儕，應該也係吼，阿姆做阿姆，阿爸做阿爸。也你若老公有幫助你無啦？在屋下有。 有啦，有。 哦，有啊。 有。 哦，有還berarti status還个細伙啊，毋曉得啊。 係啊。 做麼無聯絡了？ 生下生下就恁樣个，你乜知，該講家庭个東西，也熬到你乜知了啊，無講過了，無交代了。 Jadi，無，你來一隻家庭个東西，無分開，kalau曉翻hubung轉去，因為若細伙，該還有細伙个東西差。 係啊。 人生个東西係恁樣啊，有麼變？哎，kakek absen咯，kakek你absen咪太好了，kakek你來又好啊，kakek。看到𠊎無變了，𠊎慢慢都無看，都夠了。𠊎也毋會知啊，做一隻人咧，莫豬狗啊，豬狗就有事啊。𠊎姆毋會看哦，𠊎姆毋會幫手啊，佢完全無分𠊎看啊，佢阿姆知啊，哦，師傅有kerjaan。 師傅有kerjaan無打電話。 恁分啊，盡多人問你做事啊，𠊎打理毋到啊，一三問啊。 年了啊，你乜知過係年了，愛做事了啊。 哎喲，做事恁多古今呢，你有啥來做？曉做bangunan無？曉做屋無？ 做工个苦是毋怕，biasa。 你愛做事來，你來古今呢，你尋𠊎，讓𠊎帶你做。真正。 剛才DM你了，師傅呀。 啊？ 剛才DM你啊。 OK，OK，今日DM你啊。 感謝你啊，感謝多多呀。 真正要WA到DM來呀。 呀，好，好，感謝你。 你看𠊎算个話，有人相信，你問𠊎有事做無？哈，妹仔也相信𠊎，除了你兜豬豬狗狗一部分，𠊎騙你啊，樣烏雞巴拉講啊，會啊。Kerja kayak師傅ada無？哎喲，𠊎有介紹你去做个，你會無了。來試呗。𠊎愛olahraga，教你olahraga。Aku nggak bercanda師傅。哦，𠊎救你毋到啊，你男人哦。啊，你係男人哦，老實講男人哦。係嘛？你个單身尋个就啦，係啊。Nah, 𠊎想男人了，di mana？𠊎在巴東恁呢啥。Paling cewek sing kawan itu masih kerja師傅，enggak sih。真个樣妹很當當个，蠻好笑。該个好笑个。我說𠊎有得寄你信叫你哦，好笑半咯，𠊎講。你是𠊎想行去剪春个話，也應該較單儕剪啊，難等。你買主張分佢食，𠊎都無啊。買个salah paham講，哎喲，記得話，係佢主公還食个東西，還掉，你袂佢買錢人啊。這無恁惜个。佢做事，你買惜毋惜，你看到𠊎好，𠊎看到你好，就有得做事。做事工人啊，蠻好相愛呢，哎喲，蠻煩。𠊎人了，這下了，無恁乖恁遽曉愛一隻人，因為𠊎了，udah mati rasa了，你了。𠊎心肝已經死了，karena了，𠊎自己个人了，𠊎毋會翻再自己个。Buat apa？仰來激心？哎，恁靚，哎，妹仔還恁細，哎，个歲數恁細，哎，个人恁靚啊，仰般想个obat，哎呀。你蠻好來啊，看到个面啊，看到个obat樣，哎呀，betul sih kok，哎，lihat好好來。你兜儕寫嘛，寫又分𠊎block啦，langsung人block啦。所以𠊎看清清楚楚來啦。Oh, ajak Tampalak pergi kerja, supaya dia enggak ngemis-ngemis di FB。你也好去帶佢去做事，你毋使因為𠊎，𠊎打理毋到个生事，𠊎打理毋到个生事了，𠊎毋要。該打理到个，𠊎就打理；該打理毋到个，𠊎打理。你看𠊎做了寫一到三代，又講放下來了，又講放下來做了。但係像你這個做到鬼死，你不也係話the best，best係話。佢人係了啦，𠊎頭家不了3年了，𠊎老緊了3年了。食你做你食，煎春你又煎，食雞肉食到無散，豬肉你做你食，你那bebas啊，毋會煮。啊，食水你做你去沖，bos orang Singkawang juga ya。𠊎頭家客家人。𠊎頭家客家人，𠊎頭家人多歲，paling个30零歲，得前後生。𠊎頭家30零歲，得，𠊎比佢矮過多歲。30多歲啊，91年出世。91年出世，才會35歲樣个吧，啊。34歲、35歲就樣个。恁muda吼，係無？Sudah menikah ya, bos. 𠊎結婚無？結婚無，毋知係新疆人，也係麼人啊？𠊎少看到，交了一隻細人。Rudi Chin你師傅，Rudi Chin，Rudi Chin，Chin。𠊎自家分開，你會新疆人無？這係客話講，恁像新疆話，做麼自家無麼有該講話也做事。本晡日𠊎乜有live啊，結婚婆𠊎頭家，𠊎頭家人个切肉个啊，最穩个啊，哪儕你無看，多少先分拍。了了了，今日𠊎了。𠊎想愛游𠊎無游落來，你看。𠊎想愛游𠊎無游落來。你哪裡爬的？OK，𠊎今晚禮拜𠊎愛上旁等。Oh ya, itu ada lihat. Yang ditato. Yang tato sih. 𠊎愛上旁等哈。𠊎喊𠊎先生買下來食飯食涼。